কি? এত বড় অ্যাডাম? মাইয়াফক্কর এত বড় অ্যাডাম, 1 কোটি টেঁয়া কাবিন দাবি গইজ্জে। মস্কারি না ইন, 1 কোটি টেঁয়া কাবিন। হন সাহসে তারা 1 কোটি টেঁয়া কাবিন দাবি গইজ্জে? Uncle, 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 আঁরার কি দোষ বল? আঁরা তো কিছু ন গরি। মানে, অনে চেইত্তে গেলে, অনে মাথা ঠান্ডা গরন, ঠান্ডা গরিয়েরে আঁরা কি হইছে সেই না হুনন না। হনো হতা হুইন্তম আঁই। ইমরান, আঁই হনো হতা হুইন্তম ন। এই বিয়া ক্যান্সেল। ক্যান্সেল। ও মামি। যে মাইয়া 1 কোটি টেঁয়া কাবিন দাবি গইজ্জে, এই মাইয়ারে আঁই ঘরত আইনতাম ন। ও মামি, আপনি একটু মামাকে বুঝান না, মামা এরকম করলে কিরকম হবে? একটু বুঝাই বলেন না। এসো না, তুঁই এক্কানা বুঝিবার চেষ্টা গরো। এসো, ফুয়া ইবারে বড় হষ্ট গরিয়েরে বিদেশত্তুন বিয়া গরাইয়ুম হই আইন্নি যে। এহন যদি বিয়া গরাই ন ফারি, এই ফুয়ার তো মন ভাঙি যাইবো গই। মামা। ভাইসাব, কি ভাঙি যাইবো দে? হার কি? ফুয়ারে বলে বিয়া গরাইতো না, আঁর ফুয়ার মন ভাঙি ন যাইবো না তই? যগ্গই না। ইবা কি কেন্ডিলা জিনিস? লাল না হালা, হালা না লাল? আঁই তো ঠার ন ফাইর। ভাইসাব, অনে এক্কানা থোড়া গরি বুঝাই দেন তো। মাইয়ার ফক্ক। আঁরে অ্যাডাম ডাহদ্দে। কি হদ্দে, অ্যাডাম? আঁরে অ্যাডাম ডাহদ্দে। ঘরর অ্যাডাম ডাহদ্দে, ইবা কেন্ডিলা হতা? মস্কারি হতা ন। মস্কারি হতা মানে বেশি মস্কারি হতা। পলমি, ইন্দি আয়, বই বেগ্গুন। হতা হই আগে এই বিষয়ে। হাদিরে, এবার তুই হ, মাইয়ার ফক্ক আঁরে অ্যাডাম ডাহার, কি ইত্তাম আঁই? আঁর এক্কান হতা, সিধা হতা। এই ফুয়া ইবারে সাত সমুদ্র তেরো নদী ফার গরিয়েরে মদুনাঘাট দিয়ে চাক্তাইখাল দিয়ে আইন্নি দে, ইতারে কিল্লাই আইন্নি দে? ইতাত্তে তো আইজো নাক টিপ দিলে দুধ বারে দে, ইতারে কিল্লাই বিয়া গরা বলে আইন্নি দে? আঁর প্রশ্ন ইন্দি আগে ইয়ান। ইয়ান আঁরে এক্কানা বুঝাই হন। না, না, মামা, বিয়া শাদির তো কোনো সমস্যা নাই। মানে, ইতার এক্কান হতা অইতো, এবার সমস্যা অদ্দারি। তুমি বলো না। মামা, আমি বলি, আসলে হয়েছে কি, তেমন কিছু না। মেয়ের পক্ষ, মানে, কাবিনে সামান্য কিছু টাকা চাইছে যে আর কি। সামান্য এবার খুদু ভাই। 1 লাখ, 2 লাখ, 3 লাখ, 4 লাখ নাকি 5 লাখ? 1 কোটি টাকা। হদুন? 1 কোটি। হদুন? 1 কোটি। ও মানে হদুন? 1 কোটি। ও বউ! ও বউ! এই কাদের তো? ও বউ! ও বউ! ও বউ! ও বউ! ও বউ! অসীম। ও বউ! বাবা, ও বউ, ঠিক আছে না? ভাইসাব, বিশ্বাস গরন, আঁর বাপ দাদা 14 গোষ্ঠী, আঁর বাপ দাদা 14 গোষ্ঠী কোনোদিন 1 কোটি টেঁয়া, 1 কোটি টেঁয়া দন ফরিবে, এই জিনিস কোনোদিন ন ফুনি। আজি আঁই ফইল্লা ফুনি দে, ফইল্লা ফুনি আঁর বুকর ভিতর তপ গরে। বিশ্বাস গরন ভাইসাব, ইবা কেন্ডিলা হতা? 1 কোটি টেঁয়া। এখন তুই হ, আঁরা কি ইত্তাম? আচ্ছা ভাইসাব, ইমরান না তরিনি, কি যে দে কদিন ধরি? তোরা কি হচ্ছিস দে? তোরা জিনিসকে মিনিমাইজ গরি ন ফারস। এ কয়দিন হামগান কি? তোরা হামগান কি? এ হাম, ছোড উগ্গা হাম। এ বিক্রি সারা উগ্গা হাম। তোরা মিনিমাইজ ন গরি ফারস। ন ফারস। মামা, অনে মাথা ঠান্ডা করো। মাথা ঠান্ডা করো। 1 কোটি কি গুড়া বড় কথা না? ইবা কি হেলার কথা না? মামা, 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 আঁই হইর। মামা, ওই কাবিনের বিষয় তো আঁরার পলিসির মধ্যে ন ফরে। বুঝুন না, আঁরার হাম অইদে উদু জোড়া লাগাই দন, বুঝুন না, এর বেশি কিছু ন তো। এটাই আর কি মামা, ম্যারেজ মিডিয়া তো শুধু দুইটা পক্ষকে জোড়া লাগাই দেয়, কাবিন টাবিনের হিসাব তো আমাদের পলিসিতে মিলে না। এ মাইয়া, তুমি একটু কম মাতো। বেশি মাতে, বেশি মাতে, বেশি মাতে, গুড়া মাইয়া মাতে দে। একবারে স্টিলের নাড়ি, দরজা করে পানির না। হ্যাঁ, হ্যাঁ, কিত্তাম? হ্যাঁ। তোর তো মনে হচ্ছে ভাই ফালাইবার লাই। আস্তে, আস্তে, ভাই ফালাইও, বেগ্গিন ভাই ফালাইও, ভাই। বাসা, বই, বই, বই। এখন চিক্কারি তো কোনো লাভ নাই। এখন ইবা কেনে সলিউশন করা যায়, এই দুগা হদ্দে কি কেনে আডা আছে। আডা ইবা কেনে জোড়া লাগান যায়, আঁরা কিভাবে সুন্দর করি বিয়াগান সমাধান করি পারি, এই বুদ্ধিগান আগে আঁরা মাথায় ধর। তুই হ কিত্তাম? কি হতা? যদি 1 কোটি টাকা দনও পড়ে, আচ্ছা। তাইলে কিন্তু আঁরা বৈরাত 50,000 লই যাইব। একবারে, এই না। 50,000। হাজার। হ্যাঁ, ও কি রে, 50,000, এ কি না? 50,000, মানুষ না, 1 কোটি টাকা, 50,000 বৈরাত মামা, লই। 50,000 মানুষ হন্ডে খাইবো না? হন্ডে খাইবো না, এটা তো এইল্লা কোনো কনভেনশন সেন্টার নাই তো। এইল্লা কনভেনশন সেন্টার নাই তো, হ্যাঁ তো বড় সেন্টার নাই। অসুবিধা কি? স্টেডিয়ামে কি কিনে রাখি দে? গোটা স্টেডিয়ামে তো বিয়া ঘর মনে। স্টেডিয়াম? ও মা, আঁরা 50,000 বৈরাত দিয়ুম, আঁরা কি 2000, 5000 বৈরাত খাইবার যাইতে না? 50,000 মুখে আটা হতা ন। এ বুঝিবার মতো হতা। তইলে হতা এই যে ইয়ান, তোরা যাইয়ারে আজিয়া ইতারারে হবি যে, আঁরা 50,000 বৈরাত লই যাইয়ুম। ফুয়ার গুষ্টির এত এরম, হ্যাঁ? বৈরাতি হতজন ফাটাইবো দে? 1 লাখ, হ্যাঁ? ফুফু, 1 লাখ ন তো, 50,000 হাবাইলে অইবো। শুধু 50,000 না চাই। আরে থামো। আরে 1 লাখ ফাটাইতে হঅ, আঁরারে কি মনে গইজ্জো দে, হ্যাঁ? আঁরারে কি মনে গইজ্জো দে? আঁরা সদরর বাড়ির, হ্যাঁ? আঁরার হেন্ডমেই আলাদা। 1 লাখ কিল্লাই হইদ্দি? অ বদ্দা, 2 লাখ হই দি। 2 লাখ বৈরাতি ফাটাইতে হইবা, আঁরা ঢালা হানা হাবাই দিয়ুম বেগরে, হ্যাঁ। মরজান? হ্যাঁ, কি দে? কি হঅ দে তুই? উমা। হ্যাঁ? 2 লাখ বৈরাতি হঅন ফরিবো? হ্যাঁ। ফল অই গেছস না তুই? কিল্লাই? 2 লাখ বৈরাতি হাইতো ন ফাইজ্জুম। হ্যাঁ? আরে? 2 লাখর কথা হুনি আঁর তো বুকত ব্যথা শুরু অই গিয়ে। প্রেশার তো বাড়ি গিয়ে। আব্বা, আব্বা, দাঁড়াও, আমি তোকে পানি দেই। পানি কিল্লাই হঅন ফরেদ্দে? আরে, না, না, পানি খাও, পানি খাও, পানি খাও। আচ্ছা ফুপু, আমাকে তুমি বলো তো, তোমার এই হ্যাডম ট্যাডম তুমি কবে বাদ দিবা? তোমার এই হ্যাডমের জ্বালায় তো আব্বার বারোটা বেজে যাচ্ছে। হনো বারোটা বাইজতো ন, হনো বারোটা বাইজতো ন। মাত্র তো শুরু অইয়ে দে হেন্ডমর খেলা। এবারে হালি চলিবো দে। ইতারা আঁরারে কি মনে গইজ্জে দে? ফুয়ার গুষ্টি আঁরারে কি মনে গইজ্জে দে, হ্যাঁ? আঁরা হারি যাইয়ুম, তারফরে বিছানার মধ্যে দুঁরি ফইজ্জুম, ফরিয়েরে হোল বালিশরে এনগরি ধরি গরি হাইন্দুম। অই তো ন, আর ইতারা কি ভাইব্বে যে ইতারা জিতি যাইবো, জিতিয়েরে ড্যাড্যাং ড্যাং, ড্যাড্যাং ড্যাং, ঢোল বাজাই বাজাই বাড়িত যাইবো, হ্যাঁ? এ খেলা এহন চইলতো ন। এন হেন্ডম দেহাইয়ুম দে আঁরা। ফুয়ার গুষ্টি বেগে ফল অই যাইবি গই, ফল অইয়েরে ফাগলা গারদত যাইবি গই, বুইজ্জস না? এক্কান হতা মনে রাখিবি, এই সারা জীবন দেখি আইস্যি দে, সারা জীবন দেখি আইস্যি দে, এই বিয়ার বাজারত, এই বিয়ার বাজারত ফুয়ার গুষ্টি মাইয়ার গুষ্টির উদ্দি হালি টেক্কা মারে, টেক্কা মারে। এবার আর ইন চইলতো ন। এবারে এই যে আঁরা মাইয়ার গুষ্টি ফুয়ার গুষ্টির উদ্দি টেক্কা মাইজ্জুম দে। হ্যাঁ। আচ্ছা ফুপু, বলো তো, তোমরা কি আমাকে বিয়ে দিবা, না এই হ্যাডম ট্যাডম টেক্কা এইসব নিয়েই থাকবা? আব্বা দেখো, আমার কিন্তু এসব একদম ভালো লাগে না। ফুপু, আমার এগুলো একদম পছন্দ না। মন চাদ্দে তোরে মাথার উঅরে তুলি দপ্পাস গরি আছাড় মারি মারি ফেলাই। তুই তো কলঙ্ক, তুই তো কলঙ্ক, তুই সাতগাই অক্কলর কলঙ্ক। এই, সারা জীবন তো চিটাঙর বারে বারে হাডাইয়স, হ্যাঁ? বিদেশত যাই ফরালেখা গইজ্জস। চিটাঙর হনো তরিকা, হনো নিয়ম কানুন, হনো কিছু তো ন জানস, হ্যাঁ? সাতগাইয়া দুই লাইন হতা হই ন ফারস। তুই আবার বড় বড় হতা হস না, বইঙ্গলর না? মারজান, তুই এক্কানা থামস না? অনাই কি গইজ্জুম হিডিঙ্গ? হনো থামাথামি নাই, হনো থামাথামি নাই। খেলা শুরু অই গিয়ে, খেলা উদা চলিবো যে আঁরা দান দিয়ুম, ইতারা দান দিবো, আঁরা দান দিয়ুম, ইতারা দান দিবো। তবে হ্যাঁ, 50,000 দরকার নাই, 2 লাখ বৈরাতি ফাটাইতে হঅ। 2 লাখ? হ্যাঁ, তবে আঁরার এক্কান শর্ত আছে। আবার কি শর্ত? আবার কি শর্ত? ইবা কি? ইবা কি? দিল্লির লাড্ডু ইবা। ইবা আকাশর চান, পূর্ণমাসীর চান ইবা। ইবারে ধরন ফইল্লি, সদর বাড়ির মাইয়া ইবারে ধরন ফইল্লি, 100 ভরি, 100 ভরি সোনার গয়না দি সাজাই দিয়ন ফরিবো, হ্যাঁ। কি হইতে লাগুন দে অনে? হ্যাঁ। 100 ভরি স্বর্ণ ইবা ফরিলে তো ইটা খুঁজি ফাউন যাইতো ন। 100 ভরি স্বর্ণের ওজন তো আমার থেকে বেশি। তোত্তে ফরন ফরদ্দে কিল্লাই? তোত্তে ফরন ফরদ্দে কিল্লাই, হ্যাঁ? ব্যাংকর লকার আছে দে কিল্লাই? ব্যাংক অক্কলত লকার খুলি বই রইয়ে দে কিয়ল্লাই? তোর গয়নাগাটি রাখিবাল্লাই। তোত্তে ফরনর দরকার নাই তো, কিন্তু 100 ভরি দি সাজাইয়ারে আঁর ভাইজিরে লই যন ফরিবো, নইলে কিন্তু চইলতো ন। আর ইতারারে দরকার অইলে 2 লাখ আইস্তো হঅ। শুরু অই গিয়ে গই খেলা, ইতারা যত হেন্ডম দেহাক না কেন, মাইয়ার গুষ্টি জিতিবোই। ওটা রেইন দে, রেইন দে রে, উইন্ডোজ না? তুই ন হইলে আঁই উইন্দাম কেনে, হস না? ওই এনো তো এক্কান হতা। তোর বউ কি গইজ্জে হইত ফারস না? আঁর বউ কি লাগাইয়স তোরা, হ্যাঁ? আঁই আইজো বিয়া গইজ্জি না? তোরা মাইয়া চাইয়স, তোরা কনফার্ম গইজ্জস। আঁই আইজো ন জানি মাইয়া ইবা হালা না ধলা, লম্বা না বাইট্টে, কিছু ন, তোরা আঁর বিয়া ঠিক গরি ফেলাইয়স। ইন হনো হতা না? তুই আঁরে হই ফায়দা আছে না? তুই তোর বাফরে হ, আঁর চাচারে হস না। তুই আঁর বাফরে ন চিনস? আঁর বাফরে কিছু হন যায় না? স্যাত গরি জ্বলি উডে কিছু হইলে। আইস্যস। কি দে? এক্কান হাসি খবর শুনছস না? কি খবর? তোর বিয়া অইতো ন। আঁর বিয়া অইতো ন মানে কি দে? কিসে জানস না তুই? মাইয়া তো 1 কোটি টাকা কাবিন চাদ্দে। হ্যাঁ? খালু আব্বা শুনিয়ে তো এক্কেরে ফায়ার অই গিয়ে। সাফ সাফ হই দি, এ বিয়া অইতো ন। মাইয়া 1 কোটি টাকা কাবিন চাইয়ে দে? এত বড় মাইয়াত্তে? ও বাজি রে বাজি। এবার বুঝ, তোকে তো আগেই বলেছিলাম, এই মেয়ে ভালো না, এই বিয়ে হবে না। আর আঁই কিছু ন বুঝিলাম। আঁর বাফে মাইয়ারে ন দেহিয়েনে, ন চিনিয়েনে, উদে উদে আঁরে কানাডাত্তুন কিল্লাই লই আইস্যি, হ্যাঁ? আঁই হত হইলাম, আঁত্তে হাম আছে, আঁর ফরিক্কা আছে, ইন ন, হদ্দে তাড়াতাড়ি আয়, তোর বিয়া দিয়ুম, ইন হনো হতা না ভাই, দূর। কিল্লাই? তোর বিয়ে হবে না কেন যে? তোর আশেপাশে কত সুন্দরী মেয়ে ঘুরঘুর করে, তুই তো দেখোস না। তোকে কত করে বলছি, শেষমেশ দেখিস, এই মিলিই আছে তোর কপালে, বুঝছস? এই, ইতে হনো ফল না, হ্যাঁ? এই মিলি চা। এইসব, মানে, তুই এইসব হতাবার্তা আঁর লগে ন হইস, বুঝছস না? এই খালতো ভাই বোনের মধ্যে এসব কিছু হয় না, একদম মেজাজ খারাপ অই যায়। এই হতা ন হবি একবারে। এই নে। এই চা, চাই। আঁরে 1000 টিঁয়া বাংটি দিছে। 300 টিঁয়া বাট্টা দিলে 1000 টিঁয়া বাংটি দিয়ুম। কি হইলি দে? 300 টাকা বাট্টা মানে 1000 টিঁয়া বাংটি। কিল্লাই হস না রে? ইবা আঁর হিসেব। আরে মামা, তোর আর হতো? তুই আছো বাংটি লই না, আঁর বলে বিয়ে ন অর। কার বিয়া? আঁর বিয়ে বলে ন অর। হনে হইয়ে দে? তোর বিয়ে ন অইলে তোর সমস্যা কি? এ বেটা, তোর সমস্যা কি? বেশি মাতস। বিয়া শাদি ভিতরে গন্ডগোল বিয়ে স্বাভাবিক ব্যাপার। গন্ডগোল ন অইলে কোনো বিয়ে টিকে ন টিকে। ইয়ান মাথাত রাখবি। কেন? আঁর বিয়ে ফাইতে গন্ডগোল অইবল্লে। রাখছো, রাখছো। আবার ফোন গরো দে হন। এ, হন হইতে লাগে দে? হ্যাঁ। বিয়ে বলে ন অইবো। কি রে? কি কইছস তুই? না, আর বুঝালে মানি ব্যাগ দে। হ্যাঁ। তুই মানি ব্যাগ দে শুনা। হ্যাঁ। ইক্কে দিতাম হই দে ওডি। কিসে? ইক্কে দে। এই, মারামারি কি গরর? আস্তে। ইক্কে দে। হ্যাঁ। ইক্কে দে শুনা। আচ্ছা, আচ্ছা। তুই ফল অই গেছিস না হনো? হ্যাঁ। এটা কি আছে তুই হই ন ফারস? রাখ, রাখ। এই, আঁর মানি ব্যাগ কি লই দিছিস? কি লই দিছিস? একবার শোনাই দিবি। বাবা। তুই আঁর মানি ব্যাগ রাখ। ওরে মামু রে, আঁই ইতাত্তে ফুছার লইদ্দি, তুই হনো ফল অই গেছিস নি? মামুর মানি ব্যাগ কিল্লাই ধরলি? মানি ব্যাগর মধ্যে আছে যে হত ইম্পর্টেন্ট জিনিস, আর হবু মামির ছবি। একবারে কফা। তোর মানি ব্যাগ ইবা তুই যে তোর আতত তুই তো আঁই লই। নাকি ইতি? আঁই ন লই। ইতি, ইতি। মিছা কথা হচ্ছে। চোগত, আঁর চোগত কি দাঁড়া দিয়ে দিল? আঁই কিল্লাম মামু? আঁই কিল্লাম মানে? আঁই কিল্লাম মানে? তোর আতত দেখি না মানি ব্যাগ, মানি ব্যাগ কিল্লাই লই? হ্যাঁ মামা, আঁর বলে বিয়ে ন অর, তুই আলি তোর বাচ্চা লাগবো। শোন, আরে তুই একটু ফেলা দিবি তো, তুই মরি গেলে তো চার গক্কর। তো কি রে? আঁই খালার তোর আশার বিয়ে ন অর, তুই তোর বাচ্চা। আচ্ছা, পরে দেখা যাবো। তুই আর পরে চল। হডে দিতাম? আর হন। হডে যাবি মানে? টেলর দোকান যাবি। টেলর দোকান যাইরে তোর মাপটা ব্যাগ লই দিবি। স্যার বান্দাজ বিয়ে ন অর, আঁই টেলর যাইনে কিত্তাম আর হ না। একবার মাতিলে একবার গলা টিপি তুই আয়, আর পরে আয়। নাম সোনা। চার গুয়া। ওরে রে, আর চার গুয়া। শুধুমাত্র, শুধুমাত্র তোল্লাই বুলি গালিন ফুইন্নি দে। আচ্ছা মিলি, তোর কি হনো হাইয়া শরম নাই? হালার বাড়িত আইলি হেতদিন কেউ থাকে না। তুই কি তোর বাড়িত যাতি নি? চুপ থাক, তুই ন বুঝিবি। না, না, আঁই হত্তুন বুইজ্জুম? আঁই তো গুরা ফোয়া, লেদা বাইচ্চে, গত হালি অই দি আঁই। আঁই তো বুইজতাম নয় কিন্তু কিছু। কিন্তু আঁই বেক বুঝি। আচ্ছা, তুই কি বুঝস? কি বুঝির, হ্যাঁ? রোহান ভাইয়ের বিয়ে ভাঙি যক গই। তারপর তুই রোহান ভাইয়ের গলার মিদি মালা পরাইবে। হেগিন কি আঁই ন বুঝির দি না? হ্যালো, হ্যাঁ, তানিয়া, বলো না। আচ্ছা, তোমরা কিসের আমার বিয়ে শাদী ঠিক করছো? ছেলেকে কি একবার দেখবোও না নাকি? ওমা, তো দেখতে পারবা না কেন? ছেলের ছবি পাঠাইছি না এখানে, দেখে নাও না। ধুরো, কি বলতেছো এইসব? আর তোমরা কিসের ম্যারেজ মিডিয়া হইছো? ছেলেকে একবারও দেখা করার ব্যবস্থা করতে পারতেছো না। ছেলে মেয়ে একবার দেখা সাক্ষাৎ করবে না, এভাবে হয়? তুমি দেখো না। আরে বাবা, ওভাবে যে বিয়ে হয় না, এটা তো আমি জানি, কিন্তু তোমার ফুফু এটা যে জান্ডা, এটাকে যদি আমি এখন বলতে যাই দেখা করার কথা, এটা তো আমাকে উতুরদইন করে দিবে। আর ছেলের বাপ তো তোমার ফুফু থেকে আরো বেশি জান্ডা, এদের সাথে আমি এগুলো বলতে পারবো? হ্যাঁ, আচ্ছা আচ্ছা, ঠিক আছে ঠিক আছে, তারপরও তুমি যখন বলছো আমি একবার কথা বলে দেখতে পারি। তুমি আমাকে একটু সময় দাও, আমি দেখি কিছু একটা ব্যবস্থা করতে পারি কিনা তোমাদের জন্য, ঠিক আছে? ঠিক আছে, একটু দেখো, হ্যাঁ? আচ্ছা ঠিক আছে, এখন রাখি তাহলে, বাই। কিরে হাদিরে, তাজ্জব ব্যাপার না, তুই দেখি সেগেরে বরিয়স, যাসু না। হডে যাইতাম? আরে সদাই ফাতি কর না, বিয়ে তো আইফুরগি। রেহান্নারে লই যাই, স্যুট বুট সিলে। ভাইসাব, উগ্গা হতা হই। এদিন্নে রেহান্নারে গেডি বরে চাবি ধরিয়েরে, টেলরের দোয়ান নিয়েরে, ইতা স্যুট বুট যা আছে বেক সারি ফেলায়। আছে না? ইবা আঁই, বুঝছন না? এ হাদিরে। কি? ওই দুনু আবার কিল্লাই আইস্যে দে? হন দুনু? ওই চা না। ওমা। আসসালামু আলাইকুম। আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। হ্যাঁ, তোরা তোকে কি চর দে? রাজি অই গি তো? হন? পাত্রীপক্ষ রাজি অই গি মামা। রাজি কি মানে কিয়ত রাজি অইছে? আরে, 50,000 বয়রা টেহা পাইবার লাই তারা রাজি অই গি। হাছা না? হাছা মানে, মিছা হইয়ুম না, না। কিন্তু স্টেডিয়ামত হইবো তো। হাই মানে, ইতারা কি হইয়ে জানন না? ইতারা হইয়ে দে স্টেডিয়ামত্তুন বড় যদি হনো মাঠটা ইতারা জোগাড় গরিত ফারে, অ্যারেঞ্জ গরিত ফারে, এন্ডে ফারলে এন্ডে হইবো ইতারা। দেখছস নি? একবারে কামে কাম, সিধা সিধা রাজি কি তা হইলাম তো না। ঠিক আছে, এখন ঠিক আছে। কিন্তু আবার কি কিন্তু? কিন্তু তেমন কিছু না আঙ্কেল, মানে পাত্রীপক্ষ সামান্য একটা রিকোয়েস্ট করছে আর কি। ছোট রিকোয়েস্ট করছে যে। রিকোয়েস্ট মানে? ছোট, সামান্য। হাজারিগলি আছে না? হাজারিগলি থেকে 100 ভরি স্বর্ণ গিফট হিসাবে দিতে বলছে যে, আর কিছু নাই, সামান্য। খুশি অইতো আর কি তারা। কি হলি জানি? 100 ভরি সোনা! গালত অনে যে হতা না এগিন, 100 ভরি সোনা! হাদিরা, হাদিরা, আঁর কিন্তু প্রেশার বাড়ি যার গই। আঁর মাথা গরম অই যার গই। মাথা গরম অই যার গই। আঁর মাথা গরম অই যার গই। বাবা! আরে কি অইয়ে? মারি দি! আরে কি মারি দিয়ো যে? ফাইন মারি দি যে, ফাইন। ইতারা গুষ্টি এবারে বুঝিবো, আঁরার গুষ্টির এন্ডম কি জিনিস, হ্যাঁ। আল্লায় জানে আবার কি বেজাল গইজ্জোস। কি বেজাল মানে? কি বেজাল গইজ্জি যে? এক্কেরে ঠিক কাম গইজ্জি যে। এ মারজান, আঁর মাইয়ার বিয়া ন অইবো তো? ন অইবো কিল্লাই? কি হতা হইতা লাইগ্গো যে? আরে বিয়া অইবো, 100 বার অইবো। আঁরার গুষ্টির মাইয়া, সদর গুষ্টির মাইয়া, হ্যাঁ, আকাশর চান। ইবারে ধইত্তো গেলে তো গুতানি গাতানি এক্কানা হঅন ফরিবো ইতারাত্তে। কিন্তু টেঁয়ার মিটার তো বাড়ি যার গই। তো বাড়ি গেলে কি অইয়ে? আঁরার তো হম আছে না, হম আছে না, ফইরর গুষ্টি না। আরে সদর বাড়ির মাইয়ারে বিয়া গইত্তে আইয়ের দে। দরহার অইলে ইয়া গরিবা দেরি, বেগ্গিন বেচি দিবে। মাক্কনর নান জমিন আছে জানো নি আঁরাত্তে, উত্তর ফইরর ফারদি যায়নি, ইয়ান কি, ইয়ান তো ফুরা মাক্কন। ইয়ানরে বেচি দিবে, সমস্যা কি? আরে কি হদ্দে তুই? হ্যাঁ? হেডম দেহাইবার লাগি জমি বেচি দিয়ুম যে? হ্যাঁ, এডম দেহানর লাই বেক বেচি দিয়ুম। তো, ইতারা গুষ্টির হাছে আঁরা মাথা নোয়াইতাম ন, হ্যাঁ। তুঁই আঁরে দি বেক কিছু ছাড়ি দিয়ো। ইতারারে কেনে সাইজ গরন যায়, বেগ্গিন তোঁয়ারে এই মারজানর উদ্দি ছাড়ি দিয়ো, বুইজ্জো না? এই চা, কি সুন্দর সুন্দর শেরওয়ানি দেইক্কোস না? এই কালার ইবা দেইক্কোস না, তোরে বউত মানাইবো। তোর শেরওয়ানির কালারর গুষ্টি মারাই, বুঝিস না বেটা? কি? তোল্লা বুলি বেটা, তোল্লা বুলি আঁর বাফে আঁরে জোর গরি এনে কানাডাত্তুন টানি এনে লই আইস্যি। আঁর বাফরে এত হইলাম যে বাফ, আঁত্তে হাম আছে। হদ্দে হামের গুষ্টি মার, তুই তাড়াতাড়ি আয়, তুই বলে মাইয়া চাইয়স। আঁই আইজো মাইয়ার ছবি দেইক্যি না। তো বেটা, তুই বিয়া ন গরিবি, তুই কানাডাত থাইলে বিয়া অইবো কেনে? তুই বিয়া গরন লাই তোর চিটং আইন ফরিবো। ঠিক আছে, আঁই চিটংয়ে যাইস্যি। আঁই আইজো মাইয়া চাই নি, মাইয়া দেইক্যি নাই। ও বউক, ও বউক, ও বউক, আঁরে ইনর মধ্যে ন ফেলাইস, বুইজ্জোস না? তোর আব্বা যে জল্লাদ, যদি জানিত ফারে, তাইলে আঁর হল্লা মাথাত্তুন ফেলাই দিবো, বুইজ্জোস না? হল্লা মাথাত্তুন ফেলাই দিলে ফেলাই দেবো না। কি? আঁই কি মাইয়া বিয়া গরির, না ফোয়া বিয়া গরির? আর তো সন্দেহ হইবো না। ও, এবার বুঝিত ফাইজ্যি। তোর এন্ডে বেক্কুন চলে ন? চিটং শহর ইন ন। তোর আম্মারে তো আঁই ছবি টবি দেহাই মাইয়ার। এ বেটা, আঁর আম্মার ছবি দেইক্যি, আঁই দেইক্যি না? বিয়া কি আঁর আম্মা আব্বা গরিবো না আঁই না গইজ্জুম? আঁরে ছবি দেহা বেটা। হইত্তো বেটা মাইয়া মানুষ। তুই আঁরে দেহা গরাবি না ন গরাবি? আচ্ছা, ঠিক আছে, ঠিক আছে, আঁই গরাইয়ুম। কিন্তু এক্কান শর্ত আছে, তোর আব্বা আম্মারে হইত ন ফারিবি তুই। তুই যদি মাইয়ারে ন দেহস। দেহাইয়ুম তো, হইত্তো। এত হই দিন তুই আঁরে দেহাইয়ুস। আঁর আব্বা আঁরে ফিডিবো তোরে। আচ্ছা, এহন তুই শেরওয়ানি দেখ। বেটা, শেরওয়ানি তুই ফরগই যা। কাদিরা। ভাইসাব। মনিয়ান তো আঁর খুবই হারাপ। কিয়া, কি অইয়ে দে ভাইসাব? ইতারা আঁরারে এডামর উদ্দি এডাম দেহা যার গই। হ্যাঁ। আঁরা কিচ্ছু গরিত ন ফারির। হ্যাঁ। আঁর তো মন চাদ্দে বিয়া ভাঙি দিবার লাই। খবরদার, খবরদার, খবরদার। বিয়া ভাঙন যাইতো ন। ও বউ, বিয়া কেনে ভাঙিবে দে? বিয়া ভাঙিলে তো যারা হইতো চৌধুরী, ঠুস, ফরি গিয়ে দে। আঁরা ফরাইন্যার মানুষ ন, আঁরা ন ফইজ্জু। আঁরাও হেডম দেহাই। ইতারাত্তুন উরে উরে হেডম দেহাই। আঁরা এন হেডম দেহাইয়ুম দে, এন হেডম দেহাইয়ুম দে। আঁরা ইতারাত্তুন জিনিস চাইয়ুম। এই, ছি, ছি, ছি। আরে, আস্তাগফিরুল্লাহ। তুই আঁরে কাবিন, তুই আঁরে যৌতুক দিবার লাই হদ্দে না? দূরো। যৌতুক। ভাইসাব, হতা ইবা বুঝন ফরিবো। আঁই কি হইদ্দে অনরে স্পষ্ট গরি, ইয়ান অনে আগে ধরিবেন দে। আঁই তো অনরে যৌতুকর হতা একবারও তো আঁই মুখত ন লাইদ্দে। আঁই কি হইদ্দে? আঁই ইতারাত্তুন যৌতুক ন হইতো, আঁই হইদ্দে গিফট। হ্যাঁ? Gift. Gift? Gift, gift, gift লইয়ুম দে। আচ্ছা, গিফট চাবি দে? তো কি গিফট চাবি দে? গাড়ি, 1 কোটি টেঁয়া দামর গাড়ি চাই। তুই কি আঁরে হবি না? তুই আঁরে কিল্লাই বুলি এডে আইনা বয়াই রাইক্কোস? বসো না, অস্থির কিয়া অইতে লাইগ্গো? হইয়ুম দেরি, তুই এক্কান কাম কর। দেইক্কোস না, আঁরা হত সুন্দর ছায়ার তলে হত সুন্দর জাগা ফরিবেশত বই রই। তুই এক কাম কর, আঁর লাই 10 টাকার বাদাম কিনি লই যা। তুই আঁরে ডাকি এনে এডে লই আইস্যোস, এতক্ষণ বয়াই রাইক্কোস, এহন তুই আঁরে হামে হরদ্দে না? ও বউক, আঁর লাই তুই 10 টিঁয়ার বাদাম ন আনিত ফারবি? আরে ভাই, তুই আঁরে কি হইতে চাইলি হস না, বাজে আধা ঘন্টা অই গিয়ে। আরে হইত্তো। কি রে? অ্যাকচুয়ালি, আঁই না, মানে, আঁই হইতে চাইছিলাম যে আঁই কি, হস না আগে, কি দে? অ্যাকচুয়ালি, আঁই, মানে আঁই। আরে আঁই কি হবি না তুই কিছু? না আঁই যাইম গই। না, ন যাইস। আচ্ছা, তুই কেমন হ চাই? আঁর চেহারা দেখি হই ন ফারস তুই? এক্কানা চা না আঁর দিকে। তোর চেহারা দেখি আঁই কি হইতাম? আঁই কি চাই, তুই আঁর চেহারা দেখি হই ন ফারিবি? ও, আগে ন হই না রে। তোরত্তুন এহন ওরসালাইন দরকার কেন? ফেট হারাপ তোর। চেহারা দেখি আঁই বুঝির। তোর চেহারা বেগে ফুয়াই গি। তুই ফজরত্তুন ওরসালার কেন? ঠিক আছে, আঁই যাই না তোর লগে ওরসালাইন। তুই আস্তা একটা টিউবলাইট। কি? কি, আমার চেহারা দেখি তোর কি মনে হচ্ছে? আমার পেট খারাপ হইছে? তুই তো বলছস তোর চেহারা দেখে বুঝার জন্য, তোর চেহারা দেখে তো বুঝছি তোর চেহারাটা শুকাই গেছে। মানুষের চেহারা কখন শুকায়? যখন পেট খারাপ হয় তখন। কি করবো এখন? বুঝছি, তোর কাছে কিছু বলা নাই, এখন আমাকেই সব ভেঙে চুরে বলতে হবে। কি ভাঙি চুরি ফেলবি যে তুই? আসলে রেহান, আমি বলতে চাচ্ছিলাম যে, মানে ওই যে আমি ভাই শোন, আমার কাছে কোনো টাকা পয়সা না, টাকা পয়সা ধারটা চাইস না, বুঝছি তুই আমাকে টাকার জন্য এত ফুসলাই ফাসলাই এখানে আনছস। এ, আমাদের কি টাকার অভাব আছে নাকি? অবশ্যই, তুই নাহলে এতক্ষণ ধরে এই ফুসলাই ফাসলাই কি বলবো? ফুসলাই ফাসলাই মানুষ কখন কথা বলে জানোস? যখন মানুষের টাকার দরকার হয়। তোকে আমি আগে বলছি, বিদেশ থেকে আসছি বলে যে আমার পকেট ভর্তি টাকা থাকবে এমনটা না। চাইলেই তুই কিন্তু আমার থেকে টাকা পাবি না, বুঝছস? এতক্ষণ বসে তুই আমার থেকে টাকা খোঁজার জন্য এসব করছিস। আরে, আরে, আমি তো কথাটা শুনে যা না। ধুর, কথাটা বলতেই পারলাম না। আমাকে বলি ফেলো না তুই। এ, তুই কোথা থেকে আসছিস যে এখানে? মিলি যেখানে, আমি সেখানে। কথা বলবি না, এখন মেজাজ অনেক গরম। মেজাজ টেজাজ গরম ন গরি, চান্সর মিদি আছস, আঁরে চান্স দি ফেলা। তোর রেহান ভাইর লই অইতো ন। তোরে আঁই সিআরবিত ঘুরাইয়ুম, শিশু পার্কত ঘুরাইয়ুম, কর্ণফুলীত সাঁতার কাইট্টুম, ইয়ো যদি ন অয় তোরে থাইল্যান্ডত লই যাইয়ুম। তুই আঁর লই এক্কানা মিলি যা গই মিলি। তোরে যদি আমার চোখের সামনে আরেকবার দেখছি না, তাহলে তোর খবর আছে দেখ। মিলি। এই তোমরার কারণে আজিয়া আঁর এই অবস্থা। ইতারার ডিমান্ড খালি বাড়তেছে আর বাড়তেছে, আর আঁর প্রেশার খালি বাড়তেছে আর বাড়তেছে, হ্যাঁ? অন আঁই কি গইজ্জুম? হ্যাঁ? ফুয়াইবারে দামি গাড়ি দঅন ফরিবো। দিয়ুম দেরি, দিয়ুম দেরি, সমস্যা কি, হ্যাঁ? সদরর গুষ্টি, ফইন্নি নে, ফইরর গুষ্টি নে, দিয়ুম। হ্যাঁ, গাড়ি হনো বিষয় না, গাড়ি তো হনো বিষয় না। আরে গাড়ি তো দিয়ুম, ইতারা তো নরমাল গাড়ি ন চায়, ওই যে ব্র্যান্ডের গাড়ি চায় যে, দাম 1 কোটি টিঁয়া। বদ্দা, তুঁই কি হতা হইতা লাইগ্যো দে, হ্যাঁ? 1 কোটি টিঁয়া, 1 কোটি টিঁয়া, ইয়ান হনো টিঁয়া না? আরে সদরর গুষ্টির আতর ময়লা 1 কোটি টিঁয়া, বুইজ্জো না, হ্যাঁ? আঁই বুঝি গেই, বদ্দা, আঁই বুঝি গেই, তঁত্তে যদি দিতো মন ন চায়, অসুবিধা নাই, হ্যাঁ? তানিয়ার ফুফু কি মরি গিয়ে না? মরি ন যা তো, বাঁশ ডুবার ইন্দি আঁর যে জইন ইয়ান আছে। হ্যাঁ। ইয়ান বেচি দিয়ুম, মাক্কনর নান জইন, ইয়ান বেচি তারার গাড়ি দি দিয়ুম। আঁর তো ব্রোকার পরিচিত আছে, আঁই অনর লগে দেখা গরি দিম। আচ্ছা, আচ্ছা। সমাধান অই গিয়ে তো। ফল অই গিয়ে না তুই? এই ইমরান, তোরই মা, এই, ইটা ফল অই গিয়ে। এক্কানা ভালা গরি বুঝা। আঙ্কেল, আঙ্কেল, আচ্ছা, আঁই হইর, আঁই হইর। ফুয়া মাইয়া তো দুইজন দুইজনরে ন দেহে আইজো, বুইজ্জন না, এতল্লাই প্রবলেম গদ্দে রে। না, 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 না। হনো দেখাদেখি নাই। আগে বিয়া অইবো, কবুল অইবো, তারফরে চাআচি। ফুপি, মানে, আজকাল ফুয়া মাইয়া যদি ন দেহে একজন একজনরে বিয়া শাদি অয় না। তাছাড়া বিয়া শাদি হতাবার্তা তো আঁরা আগাইত ন ফারি। তাই হইতে আছিলাম কি, ইতারারে দাওয়াত দিয়ে হাওয়াইলে খুব ভালা অইতো, বুইজ্জন না? তারপরে মনে গরন যে সময় সুযোগ বুঝিয়েরে অনারা অনারার যেসব হতাবার্তা আছে, বেক ভাঙি লইবেন দেরি, কি হন? ফুফু, আমিও এটা বলতে চাচ্ছিলাম যে আর কি, মানে আমরা যদি ছেলে পক্ষকে দাওয়াত করে খাবাই, তাহলে যেটা হইতো, মানে বিয়ে শাদির কথাবার্তা আর একটু সামনের দিকে আগাইতে পারতাম, কি বলেন? আর তাছাড়া আমাদের বিয়ের কথাবার্তা একটা ভাঙাচোরা করে নিতে হবে না? কথাবার্তাগুলো, এগুলো তো ভাঙাচোরা হয় না। পয়েন্ট আছে, হতার মধ্যে পয়েন্ট আছে কিন্তু। অইছে, আঁই বুঝি গিয়ে গই। তোঁরা বেগ্গুন একজোট অই গিয়ে তো। আচ্ছা, মারজানা, এক্কান হতা কই। আঁই তো আজ পর্যন্ত হনো ডিসিশন তোর ছাড়া ফাইনাল ন গরি, হ্যাঁ? এহন তুই কি হস? এই পাত্র পক্ষরে কি আঁরা বাসাত ডাকুম? তোর কি মাথা ফল অই গিয়ে না? আঁর বদ্দার মাথা ফুরা গিয়ে, হ্যাঁ? এ হতা হইতা লাইগ্যো তো না, হ্যাঁ? আর ইতারারে বাসাত কিল্লাই রাইক্কুম দে আঁরা? অসম্ভব। বাসাত হনো দাওয়াত অইতো ন। তাইলে হডে রাখুম? হ্যাঁ, ইতারারে এন জাগাত দাওয়াত দিয়ুম দে, ইতারার 14 গুষ্টিয়ে হনোদিন চোগে ন দেহে, বুইজ্জো না? এন্ডে আত দি ভাত খাইতে অইতো ন তো, কেন্ডা চামচ দি গুতে গুতে হন ফরিবো দে ইতারাত্তে। একদম ঠিক হতা হইয়ো। ইতারারে ফাইভ স্টার দাওয়াত দিতে লাগবে, কোনো সমস্যা নাই, ইতারা খুশি অই যাইবো। কি? ফাইভ স্টার দাওয়াত দিয়ুম যে? আরে, আরে, নাম বুঝান ন ফরিবো না ইতারারে। কি দে? খাদিরা। ভাইসাব। আঁরাত্তুন এন এডাম দাম ফরিবো যে, যেন আঁরার ভাবভঙ্গি দেইয়ারে ইতারা চমকি যাগই, আরা জীবন মনত রাখে। অবশ্যই, ভাইসাব, আঁর মাথার মধ্যে এন উগ্গা প্ল্যান আইত্যে যে, ইতারারে এন হেডম দেহাইয়ুম দে, হেডম দেখিয়েরে ইতারা হেডমর ঠেলায় বগাবিলত ফেলাই দিয়ুম দে। বগাবিলত। তা বেয়াই সাব, হেন লার আঁরার এই আয়োজন? আছে, চলের আরি। আসলে অইয়ে দে, এগান অইলদে মনে গরন আঁরার ওই যে ফ্যামিলির গেট টুগেদারত যাইগৈ আরি। ওই মাঝে মধ্যে ফ্যামিলির মানুষজন আঁরা এন্ডে আই, এক্কানা চা কফি হাই দেরি। ফুডানি, ফুডানি। ফুডানি মানে লাহাতি আরি। বুঝি তো আরি, চলিবো। আসলে হতা অইয়ে দে কি হইতাম না? মানে, অনরা তো ন দেহন আইজি। মনে গরন, অনে যদি এক্কান মোটরসাইকেল, এক্কান মোটরসাইকেলত যদি তেল ফুরাই, এই মিক্কাত্তুন শুরু গরন না, অনে আরো রেস্টুরেন্টর ওই মিক্কা যাইতে যাইতে তেল বেক ফুরাই দিবি। বুঝির, বুঝির, বেক বুঝির। এই মিক্কাত্তুন যদি আঁই তেল ভরিয়ে যদি আঁই মোটরসাইকেল ইবা চালাই শুরু গরি, চালাইতে চালাইতে ইবা তো চিটং শহরর বাইরে যাইবোগৈ দে। বুঝির, বুঝির। আরে না, ইয়েন এক্কান হতার হতা হদ্দে আরি। আচ্ছা, বাইল্লে তো হতা বাদ দিয়ো। হতা অইলদে, অনরা তো আঁরারে হইলেন যে বিয়ার সমত বৈরাত আইবেন দে 50,000। হ্যাঁ। এহন হতাবার্তা হঅনর সমত তো আতে গুনি মনে হয় ফাঁচজন আইন্নন দে না। কডে ফাঁচজন? অনরা তো মানুষ অই নাই। না, না, আঁরা তো আসলে ভদ্রলোক। হ্যাঁ। চিন্তা গইজ্জি যে অনরার প্রেশার অই যাইবো। হ্যাঁ। এতল্লাই অনরার হতা ভাবিয়েরে বেশি মানুষ ন আনাইতে। আছে, আছে, বেক আছে। আত্মীয় স্বজন 50 জন, ধইল্লে 1 লাখ ন, 2 লাখ আনিত ফাইজ্জে। কিন্তু আঁরা চিন্তা গইজ্জি, থাক না, ফরে আইন্নন দে আরি। তো আঁরার আত্মীয় স্বজন দেইলে, অনরা তো বেসাত অই যাইবন। সরি, মানে অনরা কি মনে গইজ্জন আঁরারে? আঁরারে কি সদর বাড়ির মানুষ আঁরা? আঁরার বাড়িত ফত্যেক বেলাত 500 মাইনষর ভাত রান্দা দি, হ্যাঁ? 500 মাইনষে আঁরার বাড়ির মধ্যে ভাত খাদে। আচ্ছা। গাল বড় আছে কেন? হ্যাঁ, অসুবিধা নাই। ওরা আঁরার আত্মীয় স্বজন দেখন নি, এই সর, বেক চলে এসে, সর, বেক লাইতে লাইতে। এই সর, সর, বেক চলে এসে। মারজান। কি দে? তুই এত মাইনষর হতা হইস কি না? হত মানুষ চলে এসে দেখিস না, হ্যাঁ? এহন এত মানুষ আর হঅন ফরিবো? সমস্যা কি? দরকার ফইল্লে জইন বেগ্গিন বেচি দিয়ুম। এন্ডম থাইকতাম না। বুইজ্জন না, আঁরা লাগা ন মারি, বুইজ্জন না? আঁরা যিন হই, মুখে দি লেড়া হই পারে ওরে, বেক দেহা ফেলাই। আঁরা অনর ডইক্যা ন। বুইজ্জি, ওই লাহাদে। আঙ্কেল, ওই অনরা মুরব্বিরা তো বইয়েরে হতা হইতা আছন। ওই আঁই হইতা আছিলাম কি, ওই ফোয়া আর মাইয়ারে যদি এক্কানা সাইড গরি দিতাম, ইতারা পার্সোনাল কথাবার্তা হইতো, ভালা ন অইতো না? ইমরান, জি। আঁর মনে অর যে তুই মনে অয় এক্কানা বেশি মাতর। এক্কান হাম গরো, ইতারারে লই যাইয়েরে বারে এক্কানা লারি লারি আঁডি আইয়ো। জি ভাই, ভালা অইবো। হ্যাঁ, যও, যও। আয়, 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 ইমরান। আয়, আয়, চলো, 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 চলো। না, অনরা তো উগ্গা হতা ন হই। এই যে রেস্টুরেন্ট ইবা গলে দে, ইল্লে তিনটা রেস্টুরেন্ট গোটা চট্টগ্রাম শহর আঁরার। আঁরার ডইক্যা ইল্লে রেস্টুরেন্ট হনো মিক্যা নাই। এডে দুইজ্জা লাতিয়া 65 আইটেম দি হানা দেওয়া যায়। আর আইজকে শুধু অনরার লাই স্পেশালি 102 নাম্বার দিয়েরে আঁরা হানা দিম দে, বুইজ্জন না? For your kind information, আঁরার কিন্তু দুবাইর মধ্যে রেস্টুরেন্ট আছে। দুবাই। তারপরে মনে গরন দেশত তো আছে। ইন হতা বাদ দিয়ন। অনরা যে এই যে হইলেন, এগিন বেগ্গিন অনরার শেয়ার হোল্ডার হতজন আছে যে? আঁর তো মনে অর যে 100 জন শেয়ার হোল্ডারর মধ্যে 99 নম্বর অনরা কেন? এইসব, আঁরা অনর ডইক্যা হনো লাহা ন মারি দে, বুইজ্জন না? ইবের জমিদারি ইবে, আইজ 40 বছর ধরি ইবে তিন্নু, উগ্গা ন তিন্নু। তুঁই কি ইতারার লাখান উনর দে না? আসল হতা ন হইবা না? ও না, হইর তো। মানে হইর দে এই, আরে বিয়ার সময় 14 রকমের হতা হতা হয়। ওই বিয়ার দিন তারিখ ঠিক গরি ফেলে, কি হন? আরে দিন তারিখ ফরে ঠিক গরন যাইবো তো, চলন না আগে হানা দানা গরি লই। না, না, হানা দানার দরকার নাই, আঁরা এক্কেরে ফুল ফেট হাইয়া আইছি। আর না, হনো সমস্যা নাই, এই যে খাওন দাওনর ফরেও মানে হতা হন যাইবো। ওই আনারি, চলন, চলন। আরে কি আয়োজন গইজ্জি, কেন যাইবেন না? ঘোড়াগা বুইজ্জন না, আঁরার খেলার ঘোড়া ইন্টারন্যাশনাল স্টাইল, বুইজ্জন না? এই চঅন, ইন্দি হারা, 102গো আইটেম। মারজান, দেইক্কস না ইতারার হেডম? তুঁই এক্কানা চুপ মারো না। তোঁয়ারে দেখিলে তো মনত যার আওয়া আইস্যে দে এন্ডে। কেন দিল, ভাই সাহেব? একবারে হাবে হাব। হ্যাঁ। আঁর তো মনে হয় ইতারা ডরাই গিয়ে। কিয়া? কিয়া কেল্লা? চুন। হ্যাঁ। কাদেরিয়া। হ্যাঁ। তুই এত দেশর বাবুর্চি নানি তো কেনে? হডিয়ার বাবুর্চি, বেক এন্ডিয়ার। আঁই কি গইজ্জি জানন না? হ্যাঁ। উরেদি ইন্টারন্যাশনাল মাইজ্জে, ভিতরে সদরঘাট, ভিতরে কিছু না কক্কে। কিরে, কি খবর? এত দেরি করছো কেন? কতক্ষণ ধরে রোদের মধ্যে দাঁড়ায় আছি। তানিয়ার ফুফু এটা যে জান্ডা, এটাকে হাছা মিছা কথা বলে বাইর করতে আমাদের ঢাক ফাটিয়েছে। আচ্ছা, বাদ দাও, বাদ দাও, মাইনষের নামে এত উল্টাপাল্টা কথা বলার দরকার নেই, বাদ দাও। আরে মা, বিয়ে হইতে না হইতে দেখি শ্বশুর বাড়ির পক্ষে টানাটানি শুরু করে দিছে। আচ্ছা, ঠিক আছে, শোনো, তোমরা দুজন একটু কথা বলো নাকি, আমি আসি, হ্যাঁ? হ্যাঁ, ঠিক আছে। তুমি ওই দোকানে এমনি দাঁড়াও আর কি, তাহলে। কেমন আছেন? ভালো আছি, আপনি কেমন আছেন? আমিও ভালো আছি। আচ্ছা, চলেন, দাঁড়ায় না থেকে এখানে বসবেন, এখানে মানুষ কিন্তু পাথরের উপর বসে। এই ঠাডা পড়া রোদের মধ্যে এনে বসতাম যে? বসবো, হ্যাঁ, বসলে অবশ্য পুড়ে যেতে পারে, কিন্তু অসুবিধা নাই, এখন বাতাস আছে তো পুড়বে না। আপনি আসেন না, বসেন, দাঁড়ায় থাকবেন নাকি? আসেন। চলেন। আসেন। বসেন, এটা পরিষ্কার আছে। একটু গরম, ঠিক হয়ে যাবে একটু পরে। আচ্ছা, তখন আমার ফুপুর নামে এত ভালো ভালো কথা যে বললেন, এটা কি আমার মন রাখার জন্য বলছেন, নাকি নিজের মন থেকেই বলছেন? আসলে কি, মানে, মানুষের নামে কেউ উল্টোপুল্টো কথা বললে আমার না ভালো লাগে না। আমার কথা হচ্ছে, মানুষের নামে উল্টোপুল্টো কথা বলবে কেন? আচ্ছা, আচ্ছা, গুড, গুড। আপনার এই আচরণ আমার খুব ভালো লাগলো। আপনি চাটগাঁইয়া কথা বলতে পারেন না, তাই না? আসলে ছোটবেলা থেকে চিটাগাং ছিলাম না তো, আর পড়াশোনার জন্য ঢাকায় ছিলাম চাচার বাড়িতে, আর তারপর তো বিদেশ চলে গেছি। আপনি তো মনে হয় শুনছেন না যে আমি বিদেশ ছিলাম? হ্যাঁ, হ্যাঁ, হ্যাঁ। তো বলতে পারি না, বুঝি চাটগাঁইয়া কথা কম বেশি, কিন্তু বলতে পারি না। না, হয়, হয়, সেরকম হয়, অনেক দিন। টান আছে, টান, কিন্তু ঠিক কথা বললে আগে বুঝি না, মানে ঠিক মতন বলতে পারি না। এইটা ঠিক অবশ্য, বুঝছেন, আমিও তো চাটগাঁইয়া ভাষা বলতে পারি না। আমি যখন শুদ্ধ ভাষা বলি আর কি, মানুষ তো বুঝেই না আমি চট্টগ্রামের মানুষ। ঠিক, ঠিক, ঠিক। মানুষ বলে যে আমি বলে কলকাতার। আপনি তো ভারী দুষ্টু আছেন, মজা করতে পারেন অনেক। ভালো লাগছে, ভালো লাগছে। আল্লাহ, আপনার গালে এটা কি? কই? এই যে কালো দেখে, এটা কি? এদিকে? হ্যাঁ, এটা আর কি। না, আমি তো দেখি। এই যে, আমি, ও, সেটা তো তিলে না। আপনি কি ইচ্ছা করে আমার গালটা ধরলেন? না, না। দেখেন, আমি কিন্তু এগুলো একদম পছন্দ করি না। এগুলো খুব অন্যায়, আমার একদম ভালো লাগে না। তাহলে কি আমি চলে যাব? চলে যাবেন? কেন চলে যাবেন? না, আপনি তো রাগ করছেন, আমি বসে থেকে কি করব? তো রাগ করছি, রাগ করছি। আপনাকে কি চলে যেতে বলছি? না, সেটা না। আচ্ছা, মানে, যদি কিছু মনে না করেন, একটা কথা জিজ্ঞেস করব। হয় না, অনেক সময় দেখা যায় যে অনেকে বিয়ে করে ফেলে, যে পরিবারের চাপে বিয়ে করে ফেলে, অন্যদিকে আবার কানেকশন থাকে, মানে আপনার কি সেরকম কিছু আছে? বুঝলাম না। না, মানে আপনার আবার কোনো মানে আছে কি না, মানে আপনি আমার মন থেকে আমাকে বিয়ে করতে চান কি না, সেটা আর কি। মন থেকে যদি বিয়ে করতে না চাইতাম, তাহলে কি আপনার সাথে দেখা করতে আসতাম? শুনেন, 2 দিন পর আপনার সাথে আমার বিয়ে হবে। আপনি আমার গাল ধরছেন, চাইলে আমার হাতও ধরতে পারেন। কি বলেন আপনি? সত্যি? ধরেন। হ্যাঁ? এখন? আসলে? ধরেন। মানে একদম গাধা। শরম পাইছে। আচ্ছা, আরেকটু ধরি। ওবু, হতিক্কিন জিনিস। ও মারে, আইয়ো না, আইয়ো না। চাই যো, চাই যো, চাই যো, হতিক্কিন জিনিস। আম হাডল ইন হনে ফাটাইয়ে দে? ওই তো, রেহানার হউরর বাড়িত্তুন ফাটাইয়ে দে। মাত্র তিন্নো হাট্টল, লিচু হতিক্কিন। কাদিরে? জি ভাই সাহেব। আম হমন দিয়ে বুলি মনে অর? চাই, এক্কানা গনি চাই তো। থিয়ন, এক্কানা চাই। উগ্গো, দুগো, তিন্নো, চারগো। ইবে কি? ইবে আনারস, আনারস। লিচু। লিচু না? হারো উগ্গো, দুগো, তিন্নো। ইবে কি? দূর। এক্কান হাম গর। হ্যাঁ। আঁর মনে অর যে 2 মনর বেশি ন অইবো। তুই 5 মন ফাডাই দে। হ্যাঁ। ঠিক আছে না? হ্যাঁ। আর হাডল দিবি যে 10 শুয়া। হ্যাঁ। ঠিক আছে না? আনারস? আনারস চাইর আরি দি ফেলা। ঠিক আছে। ঠিক আছে? দে, ঠিক আছে। ফাডাই দে। ফাডাই দে। ইন কার ঘরত ফাডাই দে? অমুক, মারজান, আরে দেইক্কস না? রাইজ্যর ফল ফলাদি ফাডাই দিয়ে ইতারা। হ্যাঁ, বাজারে আর কোনো ফল মনে বাদ নাই। এই যে দেখ, আম, হাডল, লিচু, আনারস, আর কোনো কিছু বাদ নাই। তোঁয়ারে তো ডাক্তারর হাছত নিয়া ফরিবো। আঁরে ডাক্তারর হাছে কিল্লাই? চোখ নাই তো। তোঁয়ার চোগর পাওয়ার নষ্ট অই গিয়ে। আরে কি কস তুই, আঁর চোগর কি অইয়ে? নইলে এই ফুডি মাছরে তুই চিতল মাছ দেহস দে চোগত। এগিন হনো জিনিস অইল, হ্যাঁ? এ কয়েক খাঁচি আম, লিচু, হাট্টল আর আনারস সরকার ফাটাই দিয়ে, হ্যাঁ? বেগ্গিন আঁই বুইজ্জি, উন্দিত্তুন চাবি ফরের। উনো। কোরবানির সমত ইতারার বাড়িত ইয়া ফাটাইলে অইতো ন, উদা গরুর রান ফাটাইলে অইতো ন। ও, বাদ, রান বাদ, শুধু সিনা। তাড়াতাড়ি। তাহলে কি? কইলাম তো না, না, তোঁয়ারে ডাক্তারর হাছে নিয়ন ফরিবো, তোঁয়ার মাথার মধ্যে কিচ্ছু ন ঢুকের আজকাল। আরে, রানের বদলে সিনা দেবো, অসুবিধা কি? বড় সিনা। থামো না, হইতাম দিও না। গোডা গরু। গোডা গরু যাইবো যে, ইতারারে বুঝান ফরিবো সদর গুষ্টি কি জিনিস, হ্যাঁ? আঁরার আঙ্গা ফাল্লা দিতে আইয়ের তো না, হ্যাঁ? লাক্কাই আঁরার আঙ্গা গইল্লে অইতো ন, আঁরা দেহাই দিয়ুম, গোডা গরু ফাটাইয়ুম দে, হ্যাঁ। গোডা গরু ফাটাবি যে, হ্যাঁ? হ্যাঁ। গোডা গরু। হ্যাঁ। আচ্ছা। ইবা কি? হাদিরা, আঁই তো ন বুঝিলাম। ইবা তো উগ্গা ডিঁয়া, ইবা ফাটাইয়ে যে না। তুই কেন বোধে? আঁর মাথাত তো কিচ্ছু ন খেলের, কোরবান কেন দিম দে? এহন আঁরা কি ফাটাইয়ুম ইয়ান হ। হতা তো ঠিক কর, আঁর তো হাজ্জু নাই এর। তুই ইবা দেহে তো হাজে উডি গিয়ে গই। তো আঁরা উগ্গা হাম গরি, ভাই সাব। আঁরা ইবা তো চাই লই। আর উট আছে যে উট, উট উগ্গা ডবল গরলে যাইবো, এইল্লা লম্বা উগ্গা গরু ফাটাই দিম দে। ঠিক আছে, লাল গরু ফাটাবি, নেপালি। নেপালি লাল গরু। ঠিক আছে না? ঠিক আছে। আচ্ছা। গরু, গরু ফাটাইয়ে দে। ইবা গরু। দেখতে তো ছঅলর মতো লাগের। চলো, বাসা চলো। আগে চাইতাম দিও। কি দিয়ে দে? আরো না মাতো। কত বড় গরু, হ্যাঁ? সুন্দর আছে তো? আরে তো হতা কি হর? আগে চাইতাম দিও না। এই মারজান, এই এক্কান হতা কই, ইবাত্তুন বড় গরু ফাটানোর হতা আরো ন কইস, হ্যাঁ? বেশি দামি গরু ফাটানোর হেডম আর নাই। তুই চুপ মারো না। কি অইয়ে? এডে সিল্কি ইয়োর। অমুক! কি লেইক্কে দে? কি লেইক্কে দে গিয়ান? ভুলে মনে হয় কিছু লিখি ফেলাইছে। ও, ফুফু, আমার থেকে মনে হচ্ছে যে এটা ভুল করে কিছু লিখছে দে। এই নাম কে লিখছে? আঁই ন জানি। ন জানি মানে? হ্যাঁ? আমার মনে হচ্ছে যে এটা ভুল করে কেউ লিখে দিছে দে। আঁরে লাতুরা ফুয়া হইয়্যে না? আঁই লাতুরা ফুয়া না? হ্যাঁ? আঁই ন বুঝিদ্দি না? আঁর নাম, গরুর নাম, একই একই, সেম সেম। হ্যাঁ? মারজান, ওরা ভুল অই গিয়ে গই। ও তুই ন চাইস। হ্যাঁ, ওই যে বিয়া শাদির সময় এক্কানা মশকরা করে তো। মশকরা করছে দে। মশকরা করছে দে আর কি। ন ধরিস আঁরে। আঁই বেক টর ফাই। হনে গইজ্জে দে হাম? হনে গইজ্জে দে হাম? আঁই বেক টর ফাই। লেদা ফোকে গইজ্জে দে। লেদা ফোকরে আঁই। এই, এই মারজান। এই, এই, হনে গরের দে এই কাম? হ্যাঁ? এই, খোল। নাম ইটা খোল, হ্যাঁ? লোকজন দেখলে কি কইবো যে আঁর বইনর নাম এই গরুর গায়ের মধ্যে লেখি রাখছে, হ্যাঁ? এটা খবর নি বুঝি আঁই। একদম ঠিক ন। অনরা গরুর নাম রাইক্কুন তো ফুয়োর নামে, ন হতো না, ফাত্রির ফুয়োর নামে অনরা গরুর নাম রাইক্কুন। ন হামই নেবে, হত অপমানজনক বিষয়। না, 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 এই কাজটা বেশি খারাপ অইছে। গরুর নাম মারজান, অবুক ফুফুকে হইল্যা বেইজ্জত করা হয়ে গেছে যেগুলা। এটা বেশি অপমানজনক হইছে, এই কাজটা করাটা একদম ঠিক হয়নি, না। কাজটা কে করেছে? হনে গইজ্জে যে হাম ইয়ান? অনে আঁর মুখে চাইয়েরে কিল্লাই ফুছার লইতারা কেন? আঁই হইত ফারি না? আঁই হড়েত্তুন হইত ফাইজ্জুম? অনে যেক্কে আঁই ওইক্কে। এই চল, আঁই উগ্গা হতা সাফ সাফ হই। বিয়া শাদির ভিতরে এইল্যা মস্কারি ন গইল্লে কিন্তু বিয়া বিয়া মনে ন হয়। যে হাম ইয়ান গইজ্জে, ইবা হামগান খারাপ ন গরে। ইয়ান আঁর দৃষ্টিতে হইতে। কি হইতা লাইগ্গুন দে অনে, হ্যাঁ? অনর মাথা ঠিক আছে না? হত বড় এক্কান কাণ্ড ঘটাই দিয়ন অনরা। মাইয়াফুয়ার গোষ্ঠী বউত গুস্সা অইয়ে। ইতারা তো এহন হদ্দে বিয়া ভাঙি দিবো। কি? বিয়া ভাঙি দিবো যে? না, না, ইন অইতো ন। আঁর ফুয়ার বিয়া অন ফরিবো দে। মাইন্ড তো করবেই, সওদাগর বংশের মেয়ে বলে কথা। মাইন্ড করবে না? ওমা, একটা সওদাগর বংশের মেয়েকে যদি গরুর নামে নাম রাখে, তার থেকে কিরকম লাগবে? আমার থেকে মনে হচ্ছে যে আপনারা যদি গিয়ে একটু সরি টরি বলতেন, তাইলে এটার একটা সমাধান করা যাইত। দেখো মেয়ে, আমরা কোনো সরি মরি বলতে পারবো না। কোনো সরি হবে না। যা বলার বলে ফেলেছি। এখন বিয়ে হলে হবে, না হলে নাই। বিয়ে শাদিতে মশকরা তো হয়। হবে। ওরা যদি বিয়ে ভেঙে দিতে চায়, আঁরার কিছু গরনর নাই। ইতারারে কি হইবে? বলবে যে welcome. Welcome. আরে মারজান, এবার থামছো না? আর হত কাঁদিবি? কেনে থাইমতাম অ বদ্দা? মারজান নামে গরু ফাটাইয়ে দে। আঁর আব্বা, ও আব্বা, তুই হন্ডে? আঁর আব্বা 10 ছল আকিকা দিয়েনে আঁর নাম রাক্কিল দে মারজান। আর ইতারা আঁর নাম দিয়েনে গরু ফাটাইয়ে দে, আঁই কেনে থাইম না, আব্বা? ফুফু, বাবা ওদের সাথে কথা বলবে তো, তুমি একটু শান্ত হও। ও, একটু শান্ত হও। হ্যাঁ, আঁই বেয়ার লগে হতা হইয়ুম তো। হনো থামাথামি নাই। হতা টতা অইতো ন। তুঁই আগে গরু ইবানে ফাটাই দিয়ো। মারজান নামে হনো গরুর কোরবানি অইতো ন, অইতো ন। ঠিক, ঠিক, একদম ঠিক। বাবা, তুমি কালকেই গরু পাঠাবা, কালকেই পাঠাবা। ঠিক আছে। আচ্ছা, আর কান্দন ন লাগিব, আঁই গরু ফাটানর ব্যবস্থা গইজ্জুম তো। তানিয়া, মা তুই এক্কানা পুকুর মারা থাকো। আমি আসছি। ও, আর কান্না। এই কাজটা কে করলো? সেটাই তো আমার মাথায় ঢুকতেছে না, কাজটা করলোটা কে? আচ্ছা, গরু দেওয়ার দায়িত্ব কার ছিল? মামার ছিল, কিন্তু মামা এই কাজটা কেন করবে? মামা তো এই কাজটা করার কথা না। আচ্ছা শুনো, যেভাবেই হোক আমাদের এই বিপদ থেকে উদ্ধার হতে হবে। না, সেটা তো অবশ্যই, সেটা অবশ্যই। আমি তো কোনোভাবেই চাই না তোমার সাথে আমার বিয়েটা ভাঙি যাক। এ কথা মুখে আনিও না জান, তোমাকে আমি অনেক ভালোবাসি, তোমাকে ছাড়া আমার চলবেই না। আমার এই জন্য তোমাকে অনেক ভালো লাগে, তুমি অনেক ভালোবাসো। দেখো, আমরা গোলাপি গোলাপি পরে এসেছি। Matching matching. আমাদের মনের তুমি। আল্লাহ। আসলে, আসলে। তুই লজ্জা পাচ্ছ কেন? না, মানে মেয়েরে এরকম করে কথা বলে আমার লজ্জা লাগে। এত দুষ্টু। এই চল, আমরা পানিতে ফাল মারি। সাঁতার পারি না। আচ্ছা চল তাহলে মাছ ধরি। মাছ রান্না খাওয়াবো, চল। হ্যাঁ, খাওয়াবো জি, তুমি ধরবে, আমি মাছ রান্না খাওয়াবো। কি মজা হবে। মামু, মামু, ও মা, তুই ঘুম গিয়ে গই। আচ্ছা, মামুর মানি ব্যাগত এন কি আছে দে কেউরে ধরতে ন দে? তোর মারে। তানিয়ার ফুয়ান মামুর লগে কি গরের? ইতারার এক কোয়ারা ছবি কা? আমার মামা আর তোমার ফুফুর প্রেম ছিল। এই কথা তুমি জানলা কেমনে? আরে, আমার মামা আর তোমার ফুফু, ওরা একই স্কুলে পড়াশোনা করতো, তখন ওদের মধ্যে প্রেম ছিল, বুঝছো? এই প্রেমটা সফল হয় নাই দেখে আমার মামা এখনো বিয়েই করে নাই। এই জন্যই তো আমার ফুফু এখনো বিয়ে করে না। দেখছো? কি ভালোবাসা, ট্রু লাভ। তো এখন ওদের মধ্যে এই ঝামেলাটা পড়ে আসছে মনে করো আমাদের উপরে, হ্যাঁ, আমাদের বিয়ের উপরে। আমার মামাই মনে করো গরুর উপরে মারজান লিখে তোমার ফুফির কাছে পাঠাইছে যে। এই জন্যই আমার ফুফু অনেক দিন ধরে আমাকে বলতেছে যে এই সব কিছুর পেছনে কার যেন ষড়যন্ত্র আছে। এইবার আমি বুঝছি যে কার ষড়যন্ত্র আছে। আমি সব বুঝি, বুঝছো? সব বুঝি। তাহলে এরকম হলে কি হবে? এটা তো সমাধান করতে হবে নাকি? শোনো, এখন উপায় একটাই, এদের দুইজনকে মিলিয়ে দিতে হবে যে। এত বছর এরা মিলে নাই, এখন তুমি ওদেরকে মিলাবা কেমনে? শোনো, আমার কাছে একটা বুদ্ধি আছে। কি বুদ্ধি? ও ভাই, তোমার মাথার যে বুদ্ধি বাজি, ও তোমাকে দেখতে এমন নরম মনে হয় যে, সব চিকনা বুদ্ধি কিন্তু। মামু, ঘটনা তো এক্কান ঘটি। কি? ও। কি ঘটনা? ওই যে তানিয়ার ফুফি ন আছে না? হ্যাঁ। ইবা তো সুইসাইড করতে আছিল। ও বউ, কি হচ্ছে? কিল্লাই, কিল্লাই, কিল্লাই সুইসাইড করবে তো? ও বউ, ও বউ, ও বউ। আঁই ন জানি মামু। হ্যাঁ। ইবা তো তোঁয়ার নামে চিঠি লিখি। ধুর, আঁর নামে লিখছি, ভাই, বলে কি? কি বা হন? বুঝছ? হ্যাঁ। এখন তোঁয়ার নামে কিল্লাই চিঠি লিখি ন লিখি আঁই ন জানি। কিন্তু চিঠি তো লিখি। এই সব ফোন কথা কইছিস তো? মামু, আসামির সঙ্গে কথা এই চ, চিঠি তো। আঁই কিন্তু কেউরে কিছু ন হই। তুই লুকোই লুকোই নে চিঠি ইবা ফরো, বুঝছো না? ধরো। বাজে কি অর ন অর কিছু তো ন বুঝে। চ না, চ, চ। যা, যা। আমি তোমাকে এখনো অনেক ভালোবাসি। তুমি আমার সঙ্গে একবার দেখা করো, নইলে আমি সুইসাইড করব। কইলজার ভিতর গাঁথি রাইখ্যুম তোঁয়ারে, সিনার লগে বাঁধি রাইখ্যুম তোঁয়ারে, ও ননাই রে, কইলজার ভিতর গাঁথি রাইখ্যুম তোঁয়ারে, সিনার লগে বাঁধি রাইখ্যুম তোঁয়ারে, ও ননাই রে, কইলজার ভিতর গাঁথি রাইখ্যুম তোঁয়ারে। ও বউ, ও বউ, যাও না। কি রে? দুরু, টেলিভিশন চলের দে, আমি মুখ মিলাই দি। চিঠি। কার চিঠি? রেহানের মামার। রেহানের মামা? কারে চিঠি দিয়ে দে? আমি কি জানি, তুমি পড়ে দেখো। আর সরকা। তুমি পড়ে দেখো, তোমাকে চিঠি কেন দিছে আমি কিভাবে বলবো? আঁরে কিল্লাই চিঠি দিয়ে দে? তুমি এখনো আগের মতোই সুন্দরী। আঁর ফরে দেখা করো, নইলে আঁই কিন্তু দেশান্তরী অই যাইম গই। ব্যাপার? তুঁই আঁরে ডাইক্কো দে কিল্লাই? আঁরে কিল্লাই ডাইক্কো দে তুঁই? আঁরে তো ভূতে গিলাইয়ে, তোঁয়ারে ডাইকতাম আঁই। তো আঁরে কি ভূতে গিলাইয়ে দে না, তো তোঁয়ারে ডাকিবেল্লাই? ঢং গরি হতা ন হইবা। হ্যাঁ? চিঠি লেইক্কে দে হনে? তোঁয়ারে ন দেখিলে আঁই দেশ ছাড়ি যাইয়ুম গই। ইন হনে লেইক্কে দে, এত সোয়াইগ্যা হতা? তো চিঠি ইবা হনে লেইক্কে দে, যেডে লেহা আছে, তোঁয়ারে ন ফাইলে আঁই সুইসাইড গইজ্জুম, ইবা হন, ইবা হন? ও, মাথার ইস্কুট আঁর ঢিলা অই গিয়ে, ব্যাগ তো ফরি গিয়ে, এ হতা লেখিবেল্লাই। ও, আঁর তো ব্যাগ ফরি গিয়ে ফাল্লা। আঁর এত শখ নাই, আঁই চিঠি লেখিলে শাহরুখ খানর হাছে লেইখতাম, তোঁয়ার হাছে লেইখতাম হন দুঃখে, হ্যাঁ? কার হাছে লেইবে দে? এই, এই, হ্যাঁ। ভালা হতা। হ্যাঁ। তইলে চিঠি লেইক্কে দে হনে? এ হাম গইজ্জে দে হারা? আসলে তো এ হামগান গইজ্জে হনে? রাহো, রাহো, আঁই এক্কে চিন্তা গরি চাই। আঁই বুঝি গেই। কেনে বুইজ্জো দে? চাই, আঁরে হঅ চাই, হঅ চাই, হঅ চাই। তোঁয়ার মাথাত ঢুইকতো ন, কিন্তু আঁই বুঝি গেই হারা। না, মাথাত স্ক্রু আছে বেগ্গুন কিন্তু। একজনে ন গরে, মিলিমিশি বউত জনে গইজ্জে দে। কি হইতা লাইগ্গো দে? ও, আচ্ছা, ভালা হতা। তুঁই গরুর নাম কেনে আঁর নাম দি রাখিলা দে? ভালোবাসি, ভালোবাসি বলে রাইক্কি দে। টাসরাই গরর দে না, হ্যাঁ? এই ঠাডা বড় রইদর মধ্যে আঁরে এহন খাড়াই রাখি আঁরে ভালোবাসার হতা হঅর দে। কেনে টাসরা? তোঁয়ারে যেত্তে বিলাই উগ্গা দিয়ে দে, এত্তে তো বিলাইর নাম তুঁই মার্জু রাইক্কো, এত্তে কিল্লাই রাইক্কো দে? তুঁই আসলে উগ্গা লেডা ফোক। আগে যেন আছিলা এহনো এনই আছো। হন্ডে বিলাই আর হন্ডে গরু। মার্জু, হত বছর বাদে তোঁয়ার মুখত আঁই ফোক ইবা তো ফুইন্নি দে। তুঁই আঁরে কত আদর গরি, কত যত্ন গরি হতা ইবা হইতা। আর আঁই বোধহয় ফত্যেক দিন উন্নি দে, হ্যাঁ? এই যে মার্জু, এই ডাক ইয়ান হত বছর ফরে উন্নি দে আঁই? হত বছর ফরে উন্নি দে। তো, মানে, মার্জু, মানে, কিল্লাই হই দে মার্জু, তুঁই কিন্তু মডেল কিয়, আগে তো বউত সুন্দরী কিয়। তুঁইও কিন্তু আগর দিক্কা হ্যান্ডসামই আছো। ইয়া, মার্জু, চলো না। ওই ওইক্কে, ওইক্কে দুইজনে এক্কানা বই বই গপশপ মারি। ধুরু লেডা ফোক। মানুষজন দেইলে কি মনে গরিবো দে? ওমা, কি দে? আঁরা দুইজনে এহন ম্যাচিউর, বুইজ্জো না? মানুষ দেইলে কিচ্ছু ন অইবো। চলো, কি চলো। এক্কানা আতগান ধরি। আইয়ো না। আইয়ো না। আইয়ো, কিচ্ছু ন অইবো। কেউ ন আছে। কেউ নাই তো, আইয়ো না। না, না, আঁই ফাইত্তাম ন তো। কি? ফল না, হতা। ফলাই টলাই ন। দূর ও বাপ, তুই বিয়াগান গরি ফেলো। কেনে গইজ্জুম দে? আরে সম্ভব তো। সম্ভব ন। তোর মিক্কা চা, তুই আঁর মিক্কা তোরে চা, আর আঁরে চা। তোরে একবারে ফটফট্টা লাগে দে, গুড়া ফন্না লাগে। আঁর এক্কানা বয়স অইতো। এই বয়সে আঁই ফাইত্তাম ন। আরে মামু, বিয়ের মধ্যে হনো বয়স আছে না, আর হতা না। তারপরে তো বয়স। উনো, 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 বিয়ে গরিবাল্লাই বুলি হনো বয়স টয়স দরকার নাই। মনর বয়স অইলদে বড় বয়স। তোঁয়ার মনর মধ্যে কি চলের আঁই তো বেক্কুন বুঝি। ন বুঝি না মামু? মামু, ইবা অইলদে এক্কান সুযোগ। তুঁই এই সুযোগগান মিস ন গইজ্জো মামু। কেউ কিচ্ছু গইত্তো ন, তুঁই শরম ন ফাইয়ো, তুঁই শরম ফাইতো লাগে ফানলার। শরম ন ফাইয়ো, বিয়েগান গরি ফেলো মামু। আঁই বেক ব্যবস্থা গরির, ঠিক আছে না? ঠিক আছে। চাচাকে সাবধান করিস কেন? দূর যা। আঁই বিয়া গইল্লে মাইনষে কি হইবো দে? লোকে কিচ্ছু বলবে না ফুপু, তুমি বিয়ে করেছো শুনলে সবাই খুশিই হবে, তাই না? আসলে এটা তো কোনো সমস্যাই না। বদ্দারে কেনে হইয়ুম দে, শরম লাগতো। আরে ফুফু, এটা ম্যারেজ মিডিয়ার হাতে ছেড়ে দেন। আমি যদি আমার ফুফুর একটা বিয়েই দিতে না পারি, তাইলে আর এই জীবনে কি করলাম? কি বলো তানিয়া? হ্যাঁ ফুপু, দেখো না কি হয়। আর আমরা সবাই একসাথেই বিয়ে করব। তোরা আসলে উগ্গা বান্দর, বুঝছস না? তোরারে লাই দিলে তোরা আঁর মাথাত উড়িবো। যা, যা, যা। আসলে অনরা বেক্কুনে অতীতর হতা ভুলিয়েরে যে একত্রে আইস্যুন, বইস্যুন, ইবাই বড় বিষয়। আসলে আজিয়া আঁরা আইস্যি তো কিছু শুভ কাজ ফাক্কা গরিবার লাই। এক্কান ন, দুয়ো শুভ কাজ। তা হতা অইলদে আঁরা যদি চাই, বেক্কুনে মিলিয়েরে শুভ কাজ সম্পন্ন গরি ফেলাই ফাইজ্জুম, ইনশাআল্লাহ। আর দুইটা বিয়া যদি আমরা সম্পন্ন করতে পারি, তাহলে এর থেকে সওয়াবের কাজ আর কি হইতে পারে? আমি আশা করতেছি আপনারা সবগুলা সম্পর্ককে মন থেকে মেনে নেবেন। আঁই তো চাইর হাদিরার বিয়াগান অক। ইতে হারা দিন হা হা গরি বেড়ায়, আঁত্তে এক্কানও গম ন লাগে। তুঁই কি হঅ যে? না, না, আঁর হতা অইয়ে যে এক্কান। ইয়ান অইয়ে যে ইতে এতদিন বউর ফুফুরে বিয়া ন গরে যে কিল্লাই? মানে, অনর বইনরে। ও, না, উনি যে ইতারা কি কারণে কইজ্জা গরগিল? ফরে অভিমান গরি সম্পর্ক আর ন রাখে। ও। আঙ্কেল, যা অইবার তো অই গিয়ে, ইন ফুরানা হবর, ইন লইয়েরে মাতিয়ারে এহন লাভ আছে না? আমরা পুরনো কথা সব বাদ দিয়ে চলেন আমরা খুশি মনে আলহামদুলিল্লাহটা বলে ফেলি। আঁই তো হাঁ গরি রইছি বউত দিন অইতে। তুই কি হঅ? না, না, আঁই তো কাদিরারে পছন্দ গরি। আঁইও চাইর ইতার বিয়া অক, দেখতেও তো হারাফ লাগে। এরইম্মা বুড়া বয়সত চিয়াইজ্জা ফোয়ার মতো ড্যাং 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 গরি ঘুরি বেড়ার। বাজে লাগে তো। আর হতদিন আবিয়াইতে থাইবো, তাই ন না? ভাইসাব, অনে কি হন? আরে বদ্দা, আঁই আর কি হইয়ুম? আরে এত বয়সে আঁর বইনগার যে বিয়া অইবো, ইয়ান তো আল্লাহ খুশির খবর। তো বদ্দা, সবচেয়ে খুশির খবর কি জানন নি? কি? অনর বাড়িতে আঁর মাইয়ো যাইবো, আঁর বইনও যাইবো যে। আইয়ন তইলে, এই খুশিতে আর এক্কানা কোলাকুলি গরি। ওয়ালাইকুম সালাম, ভালা আছো তো? আচ্ছা, ঠিক আছে, ভালা আছো। ভালা আছেন তো আপনারা? এক্সকিউজ মি, এদিকে আসেন তো আপনি। অ্যারেঞ্জমেন্ট সব ঠিকঠাক আছে তো? স্যার, সব ঠিক আছে স্যার। কোনো ঝামেলা নাই তো? কোনো ঝামেলা নাই। মারজান। জি। হাবিন হত? 10 লাখ টিঁয়া। ও, কি দে? কি হদ্দে? হ্যাঁ? হতি যে বড় মাইয়াফোয়ার 50 লাখ। তোরা এইল্লা হেঁডা মালা মানুষর কেনে 10 লাখ? এই, কানুয়া ফা, হুনো না, হুনো না। এত বছর ফর আঁর বিয়া অদ্দে, হনো ঝামেলা ন গইজ্জো তো? ওডি কি হস? তানিয়ার কি হবো? তানিয়ারও 10 লাখ। ও মারজান। ও মা, মাইয়াফোয়ারে তো বাই দিয়স। কানুয়া ফা, তুঁই হনো ঝামেলা ন গইজ্জো। হনো গ্যাঞ্জাম ন লাগাইয়ো। ও মা, তুই কি হদ্দে? বদ্দা হডে? বদ্দা হডে? না, না, বদ্দার হাছে যাইয়ুম, বদ্দা। ও বাজ্জে হতা। কি জানি? ঠিকানা একটাই হবে। বদ্দা? এখন, কি অইয়ে? এক্কে আইয়ো। আরে কি হন এনে? ইয়া, হাবিন হত ধইত্তা লাইগ্গো দে? হ্যাঁ, 10 লাখ টিঁয়া। তানিয়ার হাবিন? 10 লাখ। মা কি 10 লাখ? হতি যে বড় মাইয়াফোয়ার 50 লাখ। তোঁয়ারা এইল্লা হেঁডা মালা মানুষর মাইয়াফোয়ারে কি বাই দিতা লাইগ্গো না? মারজানরে গইজ্জো গইজ্জো, তানিয়ারে এ দশা গইত্তা লাইগ্গো না তুঁই? আরে ইয়ান কি হইস তুই? দুইজনে হাবির টিঁয়া 10 লাখ টেকা গরি তো ফাইনাল অই গিয়ে। ন বুইজ্জা লাইগ্গো দে বদ্দা। সারা জীবন ছোডত্তুন মারজানরে ফাইল্লুন। এহন মাইয়াফোয়া যদি হনো সময় চলি আইয়ে, বা অইন্য যদি চলি আইয়ে, এত্তে তোঁয়ার কি দশা অইবো বদ্দা? আইজো চিন্তা গরো, ফোয়ার বাফর লয় হতা হঅ, ন মাতি ন থাইক্কো, কিছু ন হঅ। ইয়ান তো ঠিক হতা হইস তুই। তাই বেয়াইর লগে তো আঁর হতা হঅন ফরিবো। বেয়াই হডে? এই যে বেয়াই! এক্কান এক্কান না। কি দে? ওই, এক্কান সমস্যা অই গিয়ে। কি সমস্যা? সমস্যা অইয়ে যে হাবিনর টিঁয়া এক্কান বাড়াই দঅন ফরিবো। উমা, ইয়ান এহন অইলে বনে, বেগ্গিন ঠিক অইয়ে দে ন না? কিয়া, রেজিস্ট্রি অইয়ে না? হ্যাঁ, এহন তো ওই যে, হাবিন হল মতো ফাইনাল ন অইয়ে, এইল্লা হইর আর, মানে আঁরা হতাবার্তা বেগ্গিন তো ফাইনাল অই গিয়ে। এই ম্যারেজ মিডিয়া হডে, তরি হডে? আর ইতারা ফরে আইবো। এই ইমরান। এই, অনে আঁর লগে হতা হন না, আঁই হই যে, আঁরার বংশে যে মানে বিয়া শাদি অয় না, কমপক্ষে 50 লাখর নিচে না। এই জন্য আঁরাও ডিসিশন নিই যে আঁর মাইয়ারও 50 লক্ষ, আঁর বইনরও 50 লক্ষ। তার মানে দুইজন মিলে 1 কোটি টাকা দিয়া হাবিন অইবো, তারপর আমরা বিয়া দিয়ুম যে। আঁরা হেঁডা মালা মানুষ। হ্যাঁ, হ্যাঁ। চিন্তা করি। না, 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 আঁরা সওদাগর বংশ, হ্যাঁ? আঁরা শুনুন, অনে এহন যিয়ান গদ্দন, ইয়ান তো এক্কান চিটিংর হাম। না, চিটিংর হাম না, আঁরা আত্মীয় স্বজন না। অবশ্যই, অনে মনে আঁরারে ডাকি আনি, মাইনষে সিবেত ফালাই, এহন চিটিংগিরি গদ্দন। দেখো নি? এই বদ্দা, আঁরা চিটার বলতেছে। এই, দেখছি কি জানো না? অনে তো পরিপূর্ণ চিটার। এই! অনে আঁরারে চিটার হইন না? অনে তো এখন সোনা। এই, আর সামনে তো তুই। চিটার না, এই! এই, বিয়া ন অইবো। বিয়া ন অইবো। এই, বিয়া ন অইবো। কিত্তা লাইগ্গুন অনরা? মারামারি কা গইত্তে লাইগ্গুন? হইজ্জা ফাসাদ কা গইত্তে লাইগ্গুন? ইতারা এহন হঅর যে কাবিনর টিঁয়া বাড়াই দিবো। ইয়ান হনো হতা না? কাবিনর টিঁয়া কা বাড়াই দিতো? মানে কাবিন তো অলরেডি ইতারাই তো ধার্য গইজ্জে। আঁরা তো মাইন্নাম। আবার কি বাড়াইতো? কি হঅর হুন না? কি বলে এহন 1 কোটি টিঁয়া দিতে অইবো, ইয়ান হনো হতা না? না, হইদে আঁরার এক্কানা মানে ফ্যামিলি স্ট্যাটাস আছে না? কি হইতা লাইগ্গুন? আঁরা তো 10 লাখ টিঁয়া, 10 লাখ টিঁয়া হাবিন ঠিক গইজ্জি। এই 10 লাখ টিঁয়া হাবিন তো অনর কি স্ট্যাটাস হমি যার না? হাবিনর লাই বুলি মাইনষর বিয়া ন অর, অনরা আছন স্ট্যাটাস লইয়েনে। কি অইবো দে, বিয়াগান ভাগি গেলে কি অনরার স্ট্যাটাস কি বাড়িবো না হমিবো? আঁরে হন, উনন চাচা, কিছু মনে ন গইজ্জন, এক্কান হতা হই। কাবিন ইবান আসলে কি? কাবিন অইলদে উগ্গো সিকিউরিটি, আর কিছু ন। বিয়া, মেইন বিয়া অইলদে দুয়ো মানুষর মধ্যে, দুয়ো পরিবারর মধ্যে। দুয়ো মানুষর মধ্যে যদি হনো বোঝাপড়া ন থাকে, কাবিন দিয়া অনে কি দিবেন? উনন, আঁরা যেত হাবিন দি ন দি, অনর মাইয়া যদি আঁরার ঘরত সুখী ন থাকে, কাবিন দি কি দিবেন? কাবিনর হনো মূল্য আছে না? হ্যাঁ, 50 লাখ, 1 কোটি, ইন কি আবার? যেডাক্কা মন হেডাক্কা অনে কাবিন ধরিত ফাইরন না? ঠিক আছে। 50 লাখ টেকা কাবিন অইয়ে তো? আঁই 50 লাখ টেকা দিয়ুম, আঁর মামুও দিবো। তো অনর মাইয়ারে আঁই বিয়া গইজ্জুম, অনর বইনরে আঁর মামু বিয়া গরিবো। কিল্লাই জানন না? ইতারারে আঁরা ভালোবাসি। অনে যেডাক্কা কাবিন লইবেন লন, ইতারা আঁর ঘরত যাইবোই। এই আব্বা, আব্বা, চেক বাইর গরো, 1 কোটি টেকা কাবিন দিয়ুম, এহন দিয়ুম, সাইন গরি দও। আব্বা দও। তুই যা তো, অইবো, অইবো। না, এত টাকা কাবিনে তো আমি বিয়ে করব না আব্বা। এত অতিরিক্ত টাকা কাবিনে আমি বিয়ে করব না। আমার হাজবেন্ডের যেরকম ইনকাম, আমি সেই অনুযায়ী কাবিনে বিয়ে করব। মা, হতা ইয়ান তুই মনত্তুন হইয়স না? হ্যাঁ আব্বা, একদম মনের কথা। আমি ওকে ভালোবাসি, আমি ওকে বিশ্বাস করি, আমি জানি আমি ওর সাথে ভালো থাকব। আমি একটা ডিসিশন নিয়েছি, আমি ওকে 1 টাকা কাবিনে বিয়ে করব। হ্যাঁ? ও ভাই, হতা, কি সুন্দর যে হতা হইয়ে দে, হ্যাঁ? 1 টিয়া কাবিন। বদ্দা, বদ্দা, হাই, আঁই টানি আর নানি, ওই কাদেররে 1 টিয়া কাবিনে বিয়া গইজ্জুম দে। মারজান, তুই এই কথা কইস দে? ও, আঁই ওরে ছাড়া বাঁইচতাম ন, মানে, আঁই ওরে বিশ্বাস করি আর কি। মারজান ছাড়া বাঁইচতাম ন। আরে, আচ্ছা। তোরা দুইজনে সংসার করবি, তাইলে আর সমস্যা কি? জি। তাহলে তো সমস্যা নাই। বিয়াই সাব, সরি। দেরি কিয়া গরর? এই যে, তোল্লা বুলি, হ্যাঁ? আঙ্কেল, উনন, উনন। এল্লেক্কার ফেট্টে মেহমান প্রত্যেকখান বিয়াত আহে, ইতারা বিয়া ভাঙে দে, কিছু ন গরে। হ্যাঁ। আচ্ছা, ঠিক আছে, তাহলে আমরা বিয়ার কাম সারি ফেলাই। বইয়ো, তোমরা বইয়ো, ইনে বইয়ো, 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 বইয়ো। আরে, কাজী সাব কই? এই কাজী সাব ডাক দাও। আত্তে হদ্দুর হেডাম আছে আজিয়ে দেহাই দে না। মোল্লাদ্দুর মসজিদ লতিক বেগ্গুনের আছে জানা। হাত্তে হদ্দুর হেডাম আছে আজিয়ে দেহাই দে না। মোল্লাদ্দুর মসজিদ লতিক বেগ্গুনের আছে জানা। আছে হাইল্লে গাল মারনর হামর বেলাত নাই। হেডামওয়ালা হনো কেউ হেডাম ন দেহায়। ও বদ্দা, তোঁয়ারে এক্কান হতা হইতাম চাই। হেডাম দেহাই কি লাভ না আঁরা ভাই ভাই। ও বদ্দা, তোঁয়ারে এক্কান হতা হইতাম চাই। হেডাম দেহাই কি লাভ না আঁরা ভাই ভাই। বেশি ভাব দেহাইতো যাই, ফাড়ি যার গুই তলা। ধারে ধারে দিন যায়, তাও ফাড়র গলা। গলা ফাড়াই লাভ নাই, ন দেহাইস শিয়ানা। তোর ফুন্দত নাই তেনা, মিডে দিবা থানা। আছে হাইল্লে গাল মারনর হামর বেলাত নাই। হেডামওয়ালা হনো কেউ হেডাম ন দেহায়। ও বদ্দা, তোঁয়ারে এক্কান হতা হইতাম চাই। হেডাম দেহাই কি লাভ না আঁরা ভাই ভাই। ও বদ্দা, তোঁয়ারে এক্কান হতা হইতাম চাই। হেডাম দেহাই কি লাভ না আঁরা ভাই ভাই। হাত্তে হদ্দুর হেডাম আছে আজিয়ে দেহাই দে না। মোল্লাদ্দুর মসজিদ লতিক বেগ্গুনের আছে জানা। আছে হাইল্লে।